솔로 캠핑을 떠날 계획입니다. 보시는 것처럼 백패킹 가듯이 가방에다가 패킹해서 갈 거고요. 여기 비달리도 A형 텐트, 그리고 뭐 이것저것 좀 재미있게, 원래는 좀 컨셉을 좀 바꿔서 캠핑을 한번 재밌게 해볼 생각입니다. 이따 뵙겠습니다. 다 걸었습니다. 버릇이 올라봐라. 버릇도 잘 박히네. 시간 얼마 안 되는데 확실히 계곡이라서 금방 온도가 또 우뚝 떨어집니다. 체온 유지를 조금 하고, 불을 막 빼야 되겠는데. 자, 여기는 하옥 계곡이고요. 보시는 바와 같이 저쪽으로 엄청나게 깊은, 정말 좋은 곳입니다. 여기가 원래 여름에는 자리 차지하기가 굉장히 어려운 데인데, 오늘은 역시나 겨울이니까 아무도 없습니다. 오랜만에 정말 아무도 없는 데서 솔캠 한번 찍어보겠습니다. 이렇게 대충 그냥 세팅해놨고, 대충 아닙니다. 제가 세팅한 것 중에 오늘 가장 이쁘게 세팅한 것 같은데, 보시면 윈드스크린 설치했고요. 윈드스크린 이렇게 행어가 달려있는 윈드스크린이라서 이렇게 쭉 달았고요. 뭐 깔끔하네요. 랜턴 달아놨고, 비달리도 A형 텐트, 아직 침낭하고는 안 폈지만은 야침, 테이블, 의자, 화목난로, 이쪽 이 랭글러 밑에 이쪽을 좀 가릴 수 있는 스커트가 있으면 좋겠네요. 그러면 바람을 굉장히 많이 막을 수 있을 것 같은데 조금 아쉽습니다. 원래 장작을 좀 패가지고 올라 그랬는데, 이 근처에는 뭐 죽은 나무도 없고 나무 구하기는 좀 힘들 것 같아서 요 예비로 가지고 다니는 요거 장작 쓰겠습니다. 이렇게 타이어 테이블도 하나 이렇게 갖다 놨는데 별로 쓸 일은 없네요. 구독자 여러분, 새해 복 많이 받으십시오. 갑자기 좀 스타일이 좀 많이 바뀌었죠. 이제 이게 제가 뭐 일부러 그러는 건 아닌데, 옷장에 가보면 의도치 않았지만 카키가 거의 반틈입니다. 제가 뭐 옛날에 뭐 군대에 대한 특수부대에 대한 로망도 좀 있었고, 좀 카키색을 좋아하기도 한데, 뭐 의도치 않게 좀 그렇게 카키 색깔이 거의 반틈을 차지하고요. 캠핑 용품도 이제
하다가 보니까 어느 순간 계속 카키 색깔이 많아져 가지고 아 이러면 안 된다 그러면서 이제 정신을 차려서 좀 색깔을 좀 넣었죠. 근데 아 마음에 안 들어갑니다. 이게 원래 뭐 밀리터리 캠핑이 좀 유행을 했다고 하던데 저 뭐 유행 타서 그런 건 아니고 유행 다 지나갔다고 하더라고요. 밀리터리 캠핑. 저는 그냥 제 스타일대로 제가 좋아하는 대로 그냥 하기로 했습니다. 그게 맞습니다. 제 차만 봐도 그냥 제 랭글러 차만 봐도 카키색 아닙니까? 카키색. 그냥 이렇게 조합이 굉장히 잘 맞죠. 그냥 이렇게. 그냥 제가 좋아하는 걸 해야 됩니다. 그냥. 아 근데 윈드스크린은 이쪽에 달았는데 이쪽에서 바람이 다 부네. 원래는 좀 백패킹, 작년에 백패킹을 한 번도 못 갔습니다. 그래서 원래는 백패킹도 좀 많이 가고 이렇게 제가 좋아하는 스타일로 캠핑도 즐기고 이제 부시크래프트도 한번 도전을 좀 해볼까 생각 중입니다. 지금 보시면 이렇게 삽 칼도 이 부시크래프트 칼 조금씩 준비하고 있으니까 관심 부탁드리겠습니다. 아 온도 좀 떨어지기 전에 불 좀 지펴야 되겠습니다. 지금 이 장갑이 이제 제 친구 중에 특전사 이제 제대해가지고 지금 119 구조대에 있는 친구가 있습니다. 그 친구가 이걸 선물을 해줘가지고 저는 소방관이 장갑을 선물해주니까 당연히 불을 만져도 되는 줄 알고 이걸로 불 만졌다가 그냥 손가락 화상 입어서 죽어버렸습니다. 역시 6,000원짜리 장작은 거름도 많이 나고 불이 잘 안 붙네요. 더 추워지기 전에 오징어 회부터 한살하겠습니다. 간장 있나? 참기름. 에라이씨. 믹스 간장이네. 좋았어. 아따 좋다. 너 노래를 듣고 싶은데 노래를 들으면 영상 촬영을 못하기 때문에 저작권 때문에요. 제가 아직 수입은 없지만 곧 이제 생길 것 같으니까 좀 관리를 좀 해야 되겠죠. 이왕이면 뭐 당호치 말하고 돈 주는데 싫어하는 사람이 있겠습니까? 야 근데 이게 장작을 6천 얼마짜리 이거 앞전에 한번 사놨더니 이게 진짜 안 좋네. 아 여러분 싼 장작 사지 맙시다. 아무래도 좀 많이 좀 젖어 있는 것 같네요. 아씨 오늘 해먹는데 이러면 한번 붙으면 뭐 젖어 있든 말든 뭐 괜찮겠지. 시린 겨울도 다 지나가는 것 같습니다. 이제 예보 보니까 다음 주부터 이제 겨울 추위도 한풀 꺾인다고 하더라고요. 이제 이 추위가 이제 그리울 때가 또 오겠죠. 좀 있으면 이게 캠핑이 봄까지는 괜찮은데 더워지기 시작하면 정말 캠핑은 별로입니다. 그때는 뭐 이 집도 뭐합니다. 더워서 이렇게 계곡 같은데 이런 데도 자리 잡기도 어렵고요. 겨울에 이 좋은데 아무도 없고 이 얼마나 좋습니까? 이런 건 이제 얼마 안 남았습니다. 봄 돼도 이제 사람들 쫙 나오거든요. 밖으로. 나무가 이거 안 좋네. 아, 습기 꽉 먹고 있다는 소리인데 이거. 아이고. 짜증난다 짜증나.
그리고 제가 또 이번 주 목금 휴가입니다. 그래가지고 운탕고도 눈썰매 백패킹을 갈 계획인데, 또 평일날 안 가면 또 사람이 또 거긴 또 너무 많으니까요. 마지막 겨울을 즐기고 와야 되겠습니다. 뭐 거기는 뭐 눈은 뭐 좀 따뜻하더라도 있겠죠. 날씨 좀 포근하고 눈이 꽉 쌓여 있으면 운탄고도는 최고죠. 다음 주에는 운탄고도에서 뵙겠습니다. 황말래 불이 안 붙, 이제 좀 붙었나? 이제 따닥따닥한다. 와, 얼음 따개지는 소리. 난 저쪽에서 누가 오는 줄 알고 얼음 따개지네. 이렇게 사람이 없어야 뭐 촬영을 좀 하지, 안 그러면 뭐 옆에 사람이 있으면 촬영하기 힘들거든요. 부끄러움이 많아가지고 옆에 사람만 있으면 말 못합니다. 앞에 사람한테도 말 못하는데요. 이야, 굿. 여러분, 파이어 블로우. 나 빨대인데, 야, 이거 짱입니다. 짱. 붙었습니다. 아우, 원드리킹 하고 일하고, 원드리킹 하고 뭐 하고 이러니까 술이 안 챕니다. 술이 안 채. 술도 안 채고 춥지도 않고. 일단 뭐 날씨가 그렇게 춥지가 않습니다 오늘. 다행히. 여기는 이제 조금만 있으면 확 어두워지기 때문에 미리 불을 좀 켜놓겠습니다. 이게 또 스위치만 켠다고 또 켜지는 또 랜턴이 아니거든요. 저희 어머니가, 저희 어머니 이제 제 유튜브 보신 분들은 아시죠? 정여사님이 이제 저한테 그러시죠. 캠핑 가면 10,000번 더 일러야 된다고. 계속 일납니다. 계속 앉았다 일났다 앉았다. 그래가지고 캠핑 끝나고 집에 가면 살짝 다리 아리백입니다. 아유, 날로 불 꺼질까봐 봐야 되고. 바쁘네요, 혼자 있으니까. 뻥 합니다. 뻥. 기름 올라오는 소리가 들리거든요. 뻥 합니다. 이게 난로보다 불 더 붙네. 아이고 씨. 너무 많이 붙는데? 소화기 있습니다. 소화기. 캠핑할 때 항상 소화기. 오케이. 불 진짜 이쁘죠? 불이 이렇게 약간 깜빡깜빡 거리는데 소리도 생 나고, 이게 감성이 끝내줍니다. 감성이. 어떻게 보면 이게 불멍보다 이게 더 감성적입니다. 자, 장작 하나 넣고 이제 또 소주 한잔 하겠습니다. 술이 챌 겨를이 없습니다. 아유, 14,000원짜리
이거 2박스보다는 차라리 14,000원짜리 비싼 거 하나가 낫겠네요. 절대 이제 앞으로 싼 거 안 산다. 아이스 아메리카노가 집에서 출발할 때 하나 사온 건데 얼음이 녹지를 않네요. 겨울은 겨울입니다. 야, 장작에 와, 이렇게 정말 짜증난다. 파이어블로 꼭 사십시오. 그냥 뭐 꺼져가는 불씨 살리는 데는 1등입니다. 진짜 뭐 잠시도 돌아다니는 이 신세. 라면을 하나 끓여. 화목난로 화력이 심치 않아서 이거. 아유, 오늘 장작 꽝이다. 동계에는 이 부탄가스 버너는 사용 안 하는 게 좋을 것 같습니다. 화력이 너무 약합니다. 이제 오히려 또 화목난로가 화력이 더 좋겠는데? 이게 더 좋다. 화목난로가 이제 불이 붙었습니다. 짜증나. 바로 끌래. 아무래도 먹까. 열이 그냥 쏟아지는데 이게 많이 뭐 배고픈 두 번째 게 확실히 들어가겠네. 아무것도 안 보였는데 지금 저기 다리 아슬아슬하게 딱 걸쳐 있습니다. 딱 마치 저를 훔쳐보고 있는 것 같네요. 시작이구나. 자, 이렇게 대충 치웠고요. 저도 이제 자러 들어가겠습니다. 아이고, 밖에 추웠구나. 안에 들어오니까 따뜻하네.
어우씨, 안에 완전 그냥 찜질방. 너무 따뜻하게 잘 잘 것 같습니다. 저는 자겠습니다. 안녕. 오. 아유, 처리가 그냥 쫙 닦여버렸네요. 그래도 뭐 나름 다 탔네. 상쾌한 아침입니다. 이게 지금 꽝꽝 얼은 것 같아. 꽝꽝 얼어 있는데 어젯밤에 보면 여기서 자자작 좀 얼음 깨지는 소리가 들렸었거든요. 조금씩 녹고 있는 것 같습니다. 꽝꽝 얼었거든요 지금. 어제 출발할 때 사온 아이스 아메리카노인데 이렇게 돼버렸네요. 굉장히 따뜻하게 잘 잤습니다. 핫팩 2개 난로 이래서 자니까 뭐 텐트가 작으니까 난방은 뭐 기가 막혔습니다. 오랜만에 느껴보는 이 상쾌함 좋네요. 커피 한 잔 딱 마시고 원래 아침은 잘 안 먹는 스타일이니까 그냥 일찍 철수하도록 하겠습니다. 와, 이 버스가 지나가네. 온도가 많이 떨어지고 하니까 이게 어제 느낀 거지만 이 장작이 바짝 마른 장작을 써야 하고요. 그 다음에 방금 부탄가스 버너, 어제도 뭐 화력이 뭐 시원치 않아서 화목난로에다가 음식을 계속 했었는데 이 온도가 떨어지니까 불이 올라오질 않습니다. 역시 부탄가스 버너는 동계에는 꽝입니다. 꽝. 이게 오히려 이게 낫습니다. 이게 이렇게 해서 커피 한 잔 마시고 철수 준비하겠습니다. 1, 2, 3, 4. I am not a raincoat here to keep you warm. Then go back in the closet after the storm. I'm not a match simply waiting to burn. All I am is a friend, a friend to end. 자, 카고 박스를 하나를 포기하고 이렇게 수납 가방을 하나 샀는데 이렇게 분리해서
수납하니까 현장 왔을 때도 찾기도 쉽고, 또 가방이 엄청나게 크거든요. 그래서 이렇게 이쪽에는 가스 랜턴 이게 또 따로 또 케이스를 사야 되는 상황이라서 저는 안 사고 그냥 여기다가 한 자리 차지하고요. 기름, 랜턴류, 전용백, 그리고 잡다한 거 뭐 이렇게 이물에 딱 들어가 있고요. 이거는 수저하고 뭐 주방에 쓰는 것들, 물티슈, 반학, 미니 난로, 버너. 일단 이쪽에 이제 주방에 들어가는 것들 쭉 다 들어가고요. 이제 어제 먹었던 설거지거리 따로 이렇게 두 봉지에 넣어서 가져갑니다. 뒤쪽에도 또 있거든요. 이쪽에 다 랜턴류, 이쪽에는 가스류. 이렇게 들어가면 카고 박스 하나 하고 이거 하나 수납 완료입니다. 그리고 이제 요 윈드 스크린을 하나 장만을 했는데 이게 쇠로 이렇게 프레임이 되어 있어 가지고 받고 이렇게 연결하면 여기다가 행어 역할도 하고요. 행어 역할도 하고 이렇게 랜턴 거리도 다 있어서 좀 바람도 막아주고 공간도 아늑하게 만들어주고 짐들도 정리할 수 있는, 진짜 마음에 듭니다. 어제 이 해머가 부러졌었는데 다행히 이 뒤쪽을 쓸 수 있으니까 다행입니다. Your impression of a city dish. Your love's more than everything you gave for it. I'm not here to criticize, no.